హలో ఫ్రెండ్స్, నమస్తే అండి. వెల్కమ్ టు సంధ్యాస్ కిచెన్. ఈరోజు మన బ్యాచిలర్స్ రెసిపీలో మనం చూడబోతున్నాం స్వీట్ కార్న్ సూప్. ఎవరికైనా జలుబు, దగ్గు, ఫీవర్ ఉన్నప్పుడు ఎపటైట్ అనేది అంత మంచిగా ఉండదు. అలాంటప్పుడు ఇలా మనం వేడివేడిగా సూప్ తీసుకుంటే హెల్త్కి చాలా మంచిది. అంతేకాకుండా ఎవరైతే వెయిట్ లాస్ అవ్వాలనుకుంటున్నారో వాళ్ళకి కూడా ఇది చాలా బెస్ట్ అని చెప్పొచ్చు. మరి ఈరోజు మనం దీన్ని కెటిల్లో చేస్తున్నాం. మరి దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ అన్నీ కూడా మనం రెడీగా పెట్టుకోవాలండి. ఈ సూప్ మనకి 15 మినిట్స్లో రెడీ అయిపోతుంది. ఇప్పుడు తయారు చేసే విధానం చూద్దాం. ఇక్కడ మనం కెటిల్లో 2 టేబుల్ స్పూన్ గీ యాడ్ చేస్తున్నామండి. ఈ ప్లేస్లో మనం బటర్ కూడా వేసుకోవచ్చు. మరి ఇంట్లో చేసిన గీ అయితే ఇందులో ప్రిజర్వేటివ్స్ ఉండదు కాబట్టి బటర్ కన్నా గీ చాలా మంచిది. దీన్ని యూస్ చేయండి. ఒక్కసారి మనకి గీ హీట్ అయిపోయిన తర్వాత కొంచెం జింజర్, గార్లిక్, స్ప్రింగ్ ఆనియన్స్, ఎల్లో కలర్ క్యాప్సికమ్, రెడ్ కలర్ క్యాప్సికమ్, తర్వాత కొన్ని క్యారెట్ ముక్కలు, ఇవన్నీ కూడా మనం వేసుకోవాలండి. వేసుకుని ఒక 2-3 నిమిషాల పాటు దీన్ని మనం ఫ్రై చేసుకోవాలి. ఒకసారి మిక్స్ చేసుకోవాలి. ఇలా మనం గీలో చేసుకుంటే పచ్చివాసన లేకుండా మంచిగా ఉంటుంది. తర్వాత కొద్దిగా హల్దీ పౌడర్, సాల్ట్ వేసుకుంటే ఈ వెజిటేబుల్స్లో వాటర్ అంతా కూడా మనకి త్వరగా వచ్చేస్తుందండి. ఇక్కడ మనం లిడ్ క్లోజ్ చేయకుండా ఓపెన్గానే మనం 2-3 నిమిషాలు ఫ్రై చేసుకోవాలి. తర్వాత మనం తీసుకున్న స్వీట్ కార్న్లో సగం ఇందులో వేసుకుని సగం పక్కన పెట్టుకోవాలి. ఈ స్వీట్ కార్న్ వేసిన తర్వాత ఒకసారి మనం దీన్ని మిక్స్ చేసుకుని మూత పెట్టుకుని ఒక 5 మినిట్స్ వరకు దీన్ని కుక్ చేసుకోవాలి. ఇలా కుక్ చేసుకుంటే స్వీట్ కార్న్ గీలో ఫ్రై అయ్యి టేస్ట్ చాలా మంచిగా ఉంటుంది. ఒక 5 మినిట్స్ అయిపోయిన తర్వాత లిడ్ ఓపెన్ చేసి మళ్ళీ ఒకసారి దీన్ని మిక్స్ చేయండి. ఇలా మనం మిక్స్ చేసుకున్న తర్వాత ఇందులో కొంచెం వాటర్ యాడ్ చేసుకోవాలి. వాటర్ యాడ్ చేసిన తర్వాత దీంట్లో పాటు మనకి సెట్ ఇచ్చారు కదండి, ఆ స్టీమర్, ఆ బాస్కెట్ని మనం పైన పెట్టుకోవాలి. పైన పెట్టుకున్న తర్వాత మనం పక్కన ఏదైతే పెట్టుకున్నామో స్వీట్ కార్న్ ఇందులో వేసుకోవాలి. వేసుకుని చక్కగా స్ప్రెడ్ చేసుకోండి. స్ప్రెడ్ చేసుకుని లిడ్ పెట్టుకుని ఒక 7 to 10 మినిట్స్ కుక్ చేసుకోవాలి. మరి ఇది పెట్టుకున్నప్పుడు స్టీమ్ ఎస్కేప్ అయిపోకుండా జాగ్రత్తగా చూసుకోండి. ఇలా మనకి ఒక 7 మినిట్స్ అయిపోతే మనకి స్వీట్ కార్న్ మంచిగా కుక్ అయిపోతుంది. ఇప్పుడు దాన్ని తీసి 2-3 నిమిషాల పాటు చల్లార్చుకోండి. ఇప్పుడు మళ్ళీ మూత పెట్టి కెటిల్ని కుక్ చేసుకోండి. స్వీట్ కార్న్ చల్లగా అయిపోయిన తర్వాత ఒక మిక్సీ జార్ తీసుకుని అందులో మనం స్వీట్ కార్న్ వేసుకోవాలి. తర్వాత మనం కొద్దిగా వాటర్ యాడ్ చేసుకుని మూత పెట్టి స్మూత్ పేస్ట్ లాగా మనం దీన్ని రెడీ చేసుకోవాలి. ఈ పేస్ట్ వేసుకుంటే మనకి సూప్ చాలా టేస్టీగా రావడమే కాకుండా త్వరగా థిక్ కూడా అయిపోతుంది. ఇక్కడ కన్సిస్టెన్సీ చూసారు కదండి, ఈ విధంగా మనం చేసుకుని రెడీగా పెట్టుకుని మరుగుతున్న సూప్లో దీన్ని యాడ్ చేసేసుకోవాలి. ఇది వేయగానే మనకి థిక్ అయిపోతుంది. అప్పుడు మళ్ళీ మనం కొంచెం వాటర్ యాడ్ చేసుకోవాలి. మనకి సూప్ ఎంత క్వాంటిటీ కావాలో దాని ప్రకారంగా మనం వాటర్ యాడ్ చేసుకుని మిక్స్ చేసుకుని కొద్దిగా సాల్ట్ వేసుకుని ఒక 5 మినిట్స్ వరకు మనం పెట్టుకుంటే కనుక ఈ సూప్ మనకి థిక్గా అవుతుంది. మరి ఎవరికైతే హోమ్ స్టైల్ హెల్తీగా కావాలనుకుంటున్నారో అలాంటి వాళ్ళు మరి ఇలా చేసుకోండి. మీకు రెస్టారెంట్ స్టైల్లో కావాలి అనుకుంటే కనుక 1 టేబుల్ స్పూన్ కార్న్ఫ్లోర్ వేసుకుని ఒక బౌల్లో కొద్దిగా వాటర్ వేసుకుని మిక్స్ చేసుకోండి. మరి ఇది వేస్తే ఇంకా మనకి ఫాస్ట్గా సూప్ థిక్ అయిపోతుంది. ఇప్పుడు ఈ కార్న్ఫ్లోర్ మిశ్రమాన్ని తీసుకుని వెళ్ళి మనం మరుగుతూ ఉన్న సూప్లో వేసేసుకోండి. ఇది వేసిన 2-3 నిమిషాలకే మీకు ఫాస్ట్గా ఈ సూప్ థిక్ అయిపోతుంది. ఇది వేయకపోయినా కూడా మనం చేసుకోవచ్చండి. మరి మనకి బయట చేసే విధంగా కావాలి అనుకున్నప్పుడు మాత్రమే ఇది యూస్ చేయండి. ఇలా మనం వేసేస్తే ఇంకా అది థిక్ అయిపోతుంది. మరి ఇక్కడ మనం మూత పెట్టి అవసరం లేదండి, ఎందుకంటే మూత పెడితే మాడిపోతుంది. ఇలా ఓపెన్గా 2-3 నిమిషాలు కుక్ చేసుకోండి. తర్వాత కొంచెం గార్లిక్ పౌడర్ వేసుకోండి. ఇన్ కేస్ మీకు ఇది అవైలబుల్గా లేదంటే ముందు గార్లిక్ వేసాం కదా, అప్పుడే కొంచెం ఎక్కువ వేసుకోండి. తర్వాత కొద్దిగా బ్లాక్ పెప్పర్ వేసుకుంటే మన సూప్ రెడీ అయిపోతుంది. ఇప్పుడు పవర్ సప్లై బంద్ చేసేసుకోండి. ఫైనల్గా కొంచెం స్ప్రింగ్ ఆనియన్స్తో గార్నిష్ చేసుకుంటే ఎంతో టేస్టీ అయిన స్వీట్ కార్న్ సూప్ రెడీ అయిపోతుందండి. మరి ఇది చాలా టేస్టీగా వచ్చింది. మరి మీకు నచ్చితే కనుక తప్పకుండా ట్రై చేయండి. తర్వాత ఒక సర్వింగ్ బౌల్ తీసుకుని అందులో మనం రెడీ చేసుకున్న సూప్ని వేసేసుకోవడమే. మరి ఎవరైతే వెయిట్ లాస్ అవ్వాలనుకుంటున్నారో అలాంటి వాళ్ళు కంపల్సరీగా దీన్ని ట్రై చేయండి. చాలా టేస్టీగా ఉంటుంది. మరి ఈ వీడియో నచ్చితే కనుక తప్పకుండా లైక్ చేయండి, షేర్ చేయండి. కొత్తగా చూసే వాళ్ళైతే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.